హలో అండి, వెల్కమ్ బ్యాక్ టు మై ఛానల్ సెక్షన్ బ్లాగ్స్ ఇన్ తెలుగు. సో ఈ రోజు టాపిక్ వచ్చేసి చిన్నపిల్లల్లో పాలు తాగిన వెంటనే కొంతమందికి ఎక్కులు వస్తుంటాయి. సో ఆ రీజన్ ఏంటి, ఎందుకు వస్తుంటాయి, సో దాన్ని మనం ఎలా అవాయిడ్ చేయొచ్చు అనేది ఆ టాపిక్ మీద ఈ వీడియో చేస్తాను. సో లెట్స్ గెట్ స్టార్ట్. సో న్యూలీ బర్న్ మదర్స్ కానీ ఫాదర్స్ కానీ చాలా మందికి అర్థం కాదనమాట. సో వాళ్ళు పాలిస్తారు బేబీకి, పాలిచ్చిన వెంటనే వాళ్ళకి ఎక్కులు వస్తూ ఉంటాయి. సో వీళ్ళకి అర్థం కాదు ఎందుకు ఎక్కులు వస్తున్నాయని. సో మా బేబీ కూడా మేము ఫేస్ చేసాము. సో వాడికి పాలు తాపించిన ఒక 3 to 4 minutes లోపు ఎక్కులు వస్తుండేవి. అది మరీ పుట్టిన 1 monthలో అయితే బాగా తెలిసిందనమాట. అయ్యో ఎక్కులు వస్తున్నాయి అని చెప్పి, ఎందుకు వస్తున్నాయి అని చెప్పి మేము వరి అవుతూ ఉండేవాళ్ళము. సో అది ఈస్ నథింగ్ బట్ గ్యాస్ అండి. సో బ్రెస్ట్ ఫీడింగ్ బేబీస్ కంటే మన బాటిల్ ఫీడ్ బేబీస్కి అయితే ఇంకా గ్యాస్ ఎక్కువ లోపలికి పోతుంది. సో మిల్క్ తాగేటప్పుడు కొంచెం గ్యాస్ కూడా ఎయిర్ కూడా కన్స్యూమ్ చేస్తారు కదా, అది మొత్తం పొట్టలోనే ఉండిపోతుంది. వాళ్ళకి కొంచెం అనీజీగా ఉంటుంది అనమాట. సో ఈ బాటిల్ ఫీడ్ బేబీస్కి అయితే ఇంకా ఎక్కువగా ఎయిర్ అనేది స్వాలో చేస్తారు లోపలికి. సో వాళ్ళకి ఇంకా ఎక్కువ ఉంటుంది. సో అప్పుడు అందుకుని ఆ గ్యాస్ వల్ల ఆ ఎక్కులు వస్తూ ఉంటాయి కొత్తగా పుట్టిన బేబీస్లో. సో దీనికి మనం ఏం చేయాలంటే, సో వాళ్ళు మనం పాలు తాపిన వెంటనే బర్పింగ్ అంటారండి, బర్పింగ్ టెక్నిక్స్ అని ఉంటాయి కొన్ని. సో వాళ్ళని భుజం మీద ఇట్లా పడుకోబెట్టుకోవాలి. తాగిన వెంటనే పడుకోబెడితే ఒక 2 to 3 minutesకి వాళ్ళకి తేపు వస్తుంది. సో తేపు వచ్చిన తర్వాత ఈ ఎక్కిళ్ళు అనేది అయిపోతుంది, ఎక్కిళ్ళు అనేవి రావు ఇంకా. సో ఈ బర్పింగ్ అనేది మనం 2 విధాలుగా చేయొచ్చు. ఒకటి మన ల్యాప్ మీద కూర్చోబెట్టుకుని వాళ్ళని బర్ప్ చేయొచ్చు, లేదు అంటే మనం భుజం మీద పడుకోబెట్టుకున్న బర్ప్ చేయొచ్చు. 2 waysలో చేయాలి. లేదంటే వాళ్ళకి గ్యాస్ అంతా వాళ్ళు తీసుకునే ఆ మిల్క్తో పాటు ఎయిర్ కూడా లోపలికి వెళ్ళిపోయి పొట్టలో కొంచెం అనీజీగా ఉండి గ్యాస్ ఫామ్ అయ్యి నొప్పికి ఏడుస్తూ ఉంటారు. అండ్ అలాగే ఎక్కిళ్ళు ప్రాబ్లం వస్తూ ఉంటుంది. కాబట్టి మనం ఎప్పుడు ఇది చేయించాలన్నమాట. సో మా బేబీ కూడా ఎవరో చెప్పారు నాకు ఇట్లా చేయించండి అని. సో వాడికి పాలు తప్పించిన వెంటనే మేము ఇలా భుజం మీద పడుకోబెట్టంగానే తేపు ఒకటి వచ్చేసేది. సో ఎక్కిళ్ళు కూడా వచ్చేవి కాదనమాట, హ్యాపీగా ఉండేవాడు. సో పెద్ద గ్యాస్కి కూడా వచ్చేది కాదు వాడికి. సో సో మీకు ఇష్టమైన పద్ధతిలో మీరు బర్ప్ చేయించండి. సో ఒకటి, మీరు భుజం మీద పాలు తాగిన వెంటనే భుజం మీద ఇలా పడుకోబెడితే మనకి వాళ్ళు తేపితే మనకు సౌండ్ వస్తుంది కదా, వీళ్ళు తేపారు ఇప్పుడు అని చెప్పి మనకు అర్థమవుతుంది అనమాట. సో అలా సౌండ్ వస్తుంది అనమాట, తేపిన సౌండ్ వస్తుంది కాబట్టి అంటే గ్యాస్ అంతా బయటకు వచ్చేస్తుంది అనమాట. ఎయిర్ లోపలికి అయితే వెళ్ళిందో మిల్క్తో అది కూడా బయటకు వచ్చేస్తుంది. సో తేపులాగా వచ్చేస్తుంది అనమాట. లేదు అంటే మీరు మీ ల్యాప్ మీద మామూలుగా వాళ్ళని ఇట్లా కూర్చోబెట్టుకుని ఒక 2 to 3 minutes ఉంచారంటే వాళ్ళకి ఆ తేపు వస్తుంది. సో 2 waysలో ఉంటుంది. సో బర్పింగ్ అంటారు దీన్ని. సో ఇంకా వీడియో మీకు ఏదైనా డౌట్స్ ఉంటే నాకు కింద కామెంట్ సెక్షన్లో చెప్పండి, డెఫినెట్గా నేను మీకు రిప్లై ఇస్తాను. అండ్ ఇది ఇవాళ నా వీడియో. హోప్ నా వీడియో మీ అందరికి నచ్చింది అనుకుంటున్నాను. మీ సలహాలు సూచనలు కామెంట్ సెక్షన్లో చెప్పండి. అండ్ ఛానల్ ఫస్ట్ టైం చూస్తే సబ్స్క్రైబ్ చేసుకోండి. సో మళ్ళీ కలుద్దాం మరొక వీడియోలో. సో ఇంకా ఇలాంటి న్యూ బోర్న్ ఫుడ్ కానీ, న్యూ బోర్న్ బేబీస్ యొక్క ప్రికాషన్స్ అండ్ వాళ్ళకి వచ్చే ప్రాబ్లమ్స్ అండ్ మదర్కి వచ్చే ప్రాబ్లమ్స్, వీటి మీద ఆల్రెడీ నేను వీడియోస్ చేస్తున్నాను, ఇంకా ముందు కూడా చేస్తూ ఉంటాను. సో మీకు నచ్చితే సబ్స్క్రైబ్ చేసుకోండి. సో మళ్ళీ కలుద్దాం మనకి వీడియో.